그 집 밤마다 이상한 소리가 들린다 하더구먼. 무슨 소리 말이오? 글쎄 그게 말이오. 누군가 우는 것 같기도 하고 중얼거리는 것 같기도 하고. 그럴 리가 있겠소. 그 부부는 늘 조용하지 않소. 그래도 분명히 들었다. 이 말이오. 특히 비 오는 날이면. 어두운 밤 등불 하나가 외로이 빛나는 시간. 오늘도 차마 말하지 못한 오래된 사연들이 조용히 당신의 문을 두드립니다. 오래전 한강 너머 작은 마을에 누구나 부러워하던 부부가 살았습니다. 남자는 성실했습니다. 새벽 닭이 울기 전이면 어김없이 논밭으로 나갔고 해걸음이면 정확히 같은 시간에 돌아왔습니다. 마을 사람들은 그를 믿었고 그는 그 믿음을 저버린 적이 없었습니다. 여자는 말수가 적었지만 늘 단정했습니다. 사랑채 마당은 언제나 깨끗했고 빨래는 바람에 고르게 펄럭였습니다. 그녀가 지나가면 은은한 쑥 향기가 났고 사람들은 그 향기를 기억했습니다. 겉으로 보기엔 아무 탈이 없어 보였습니다. 하지만 사람들은 몰랐습니다. 등불이 켜지는 밤마다 그 집 안채에서는 다른 사연이 시작된다는 것을. 창호지 너머로 새어나오는 불빛은 따스해 보였지만 그 안의 공기는 늘 조용했습니다. 여자는 매일 밤 같은 시각 등잔불을 켜고 홀로 앉아 있었습니다. 작은 소반 위에 한지를 펼쳐놓고 붓을 들었다 놓았다를 되풀이했습니다. 때로는 한 획도 긋지 않은 채 밤을 보냈고 때로는 몇 줄을 쓰고는 그것을 불에 태워버리곤 했습니다. 남편은 묻지 않았습니다. 아내가 무엇을 쓰는지, 어찌하여 밤마다 그 자리에 앉아 있는지 단 한 번도 묻지 않았습니다. 대신 그는 건너방에서 벽을 마주하고 누워 있었습니다. 잠들지도 않은 채로. 여자는 말하지 않았습니다. 남편이 깨어 있다는 것을 알았지만 먼저 말을 건네지 않았습니다. 그렇게 몇 해가 흘렀습니다. 봄이 오고 여름이 가고 가을이 지나 겨울이 왔습니다. 그리고 다시 봄이 왔습니다. 두 사람은 낮에는 부부처럼 지냈고 밤에는 남남처럼 멀어졌습니다. 그러던 어느 날 마을의 소문이 돌기 시작했습니다. 그 집 밤마다 이상한 소리가 들린다 하더구먼. 무슨 소리 말이오? 글쎄 그게 말이오. 누군가 우는 것 같기도 하고 중얼거리는 것 같기도 하고. 그럴 리가 있겠소. 그 부부는 늘 조용하지 않소. 그래도 분명히 들었다. 이 말이오. 특히 비 오는 날이면 소문은 작은 마을을 빠르게 돌았습니다. 누군가는 귀신이라 했고 누군가는 병이라 했습니다. 하지만 아무도 직접 물어보진 않았습니다. 그해 가을 유난히 비가 많이 내렸습니다. 어느 비 오는 밤 남편은 처음으로 아내가 앉아있던 방문 앞에 섰습니다. 빗소리에 섞여 희미하게 들리는 소리가 있었습니다. 아내의 목소리였습니다. 낮게, 매우 낮게 누군가의 이름을 부르고 있었습니다. 남편은 천천히 문을 열었습니다. 등잔불 아래 아내는 고개를 숙이고 앉아 있었습니다. 소반 위에는 수십 장의 편지가 가지런히 쌓여 있었습니다. 모두 접혀 있었지만 한 번도 봉투에 넣어지지 않은 편지들이었습니다. 남편은 한 걸음 다가갔습니다. 아내는 고개를 들지 않았습니다. 남편은 무릎을 꿇고 앉아 맨 위에 있던 편지 한 장을 집어들었습니다. 편지는 모두 같은 이름으로 시작되어 있었습니다. 석현님께
그 이름은 남편의 것이 아니었습니다. 남편의 손이 미세하게 떨렸습니다. 하지만 그는 편지를 끝까지 읽지 않았습니다. 대신 조용히 제자리에 놓고 천천히 고개를 들었습니다. 얼마나 오래되었소? 아내는 대답하지 않았습니다. 다만 눈물이 한 방울, 종이 위로 떨어졌습니다. 남편은 더 이상 묻지 않았습니다. 여자는 오래전 혼인을 약조했던 사람을 사고로 잃었습니다. 강물에 빠져 돌아오지 못한 사람. 마을 사람들은 그 일을 기억했지만 누구도 그 이야기를 꺼내지 않았습니다. 여자 역시 그 후로 단 한 번도 그 이름을 입 밖에 낸 적이 없었습니다. 그녀는 마음을 묻은 채 다른 삶을 택했던 것입니다. 남편은 그날 밤 아무 말도 하지 않았습니다. 다만 등불을 끄고 조용히 문을 닫았습니다. 자기 방으로 돌아가는 그의 발걸음은 평소보다 무거웠습니다. 다음 날부터 여자는 편지를 쓰지 않았습니다. 남편은 묻지 않았습니다. 하지만 두 사람 사이에 무언가가 달라졌습니다. 그것이 무엇인지 아직은 아무도 몰랐습니다. 그날 이후로도 밤이 되면 항상 불이 켜져 있었습니다. 하지만 달라진 것이 있었습니다. 예전에는 여자 혼자 앉아 있던 그 방에 이제는 남편도 함께 있었습니다. 같은 공간에, 하지만 서로 다른 곳을 바라보며 아내는 늘 같은 자리에 앉아 손을 가지런히 모으고 있었습니다. 더 이상 편지를 쓰지 않았지만 그 자리를 떠나지도 않았습니다. 마치 오랜 습관처럼 몸이 그곳을 기억하고 있는 것 같았습니다. 남편은 그 모습을 멀리서 지켜볼 뿐이었습니다. 방 한쪽 구석, 벽에 기대어 앉아 아내의 뒷모습을 바라보았습니다. 가끔 입술이 움직이는 것 같았지만 소리는 나지 않았습니다. 두 사람은 서로를 미워하지도 사랑하지도 않았습니다. 단지 존재했습니다. 같은 공간에서 같은 시간을 견디며 마을 사람들은 이상한 소문이 잦아든 것을 신기하게 여겼습니다. 누군가는 역시 소문은 소문일 뿐이구먼 하며 고개를 끄덕였고, 누군가는 뭔가 해결된 것이오 라며 궁금해했습니다. 하지만 그 집 안의 진실을 아는 사람은 아무도 없었습니다. 어느 날 밤 바람이 세차게 불었습니다. 창문이 덜컹거렸고 등잔불의 불꽃이 흔들렸습니다. 아내는 무심코 등잔을 손으로 감싸 쥐었습니다. 그 순간 남편도 손을 뻗었습니다. 두 사람의 손이 등잔 위에서 거의 닿을 듯 말 듯한 거리에 머물렀습니다. 하지만 닿지는 않았습니다. 남편이 먼저 손을 거두었고 아내는 조용히 등잔을 제자리에 놓았습니다. 바람은 여전히 불고 있었지만 방 안은 이상하리만큼 고요했습니다. 계절이 바뀌었습니다. 어느덧 눈이 내리기 시작했습니다. 마당에 쌓인 눈을 치우는 남편의 뒷모습을 아내는 창가에 서서 지켜보았습니다. 남편은 예전보다 허리가 더 굽어 보였습니다. 아내는 무언가 말하려다가 입을 다물었습니다. 그날 저녁, 남편이 방에 들어왔을 때 아내가 차를 준비해 두고 있었습니다. 처음 있는 일이었습니다. 남편은 잠시 멈칫했지만 아무 말 없이 차를 받아들었습니다. 고맙소이다. 남편의 짧은 말에 아내는 고개만 끄덕였습니다. 두 사람은 차를 마시며 앉아 있었습니다.
눈 내리는 소리만이 방 안을 채웠습니다. 말은 없었지만 예전과는 다른 침묵이었습니다. 그날 밤 남편은 처음으로 물었습니다. 그 밤에 무엇을 생각하고 계셨소? 아내의 손이 찻잔 위에서 멈췄습니다. 한참을 그렇게 있다가 그녀는 천천히 고개를 들었습니다. 남편의 눈을 보았습니다. 그 눈에는 비난도 분노도 없었습니다. 단지 궁금함만이 있었습니다. 아내는 대답하지 않았습니다. 대신 등잔을 천천히 들어 살짝 옆으로 옮겼습니다. 불빛이 닿지 않는 곳으로 방 한쪽이 어둠에 잠겼습니다. 남편은 그 뜻을 헤아렸습니다. 어떤 것들은 빛 아래 두면 견딜 수 없다는 것을, 말하면 무너질 것이 있었고, 말하지 않으면 이어질 삶이 있었습니다. 그녀가 옮긴 것은 단순한 등잔이 아니라 두 사람 사이의 경계였습니다. 침범하지 말아야 할 선. 남편은 천천히 고개를 끄덕였습니다. 알겠소이다. 그날 이후 남편은 다시는 묻지 않았습니다. 아내는 말하지 않았습니다. 하지만 무언가 달라졌습니다. 남편은 이제 방 구석이 아니라 아내가 앉은 소반 맞은편에 자리를 잡았습니다. 여전히 말은 없었지만 거리가 조금 가까워졌습니다. 어느 날은 아내가 바느질을 하고 있었습니다. 남편은 그 옆에 앉아 낡은 책을 펼쳤습니다. 두 사람 모두 각자의 일에 마음을 두고 있었지만 가끔 바늘이 천을 뚫는 소리와 책장을 넘기는 소리가 겹쳤습니다. 또 어느 날은 비가 내렸습니다. 예전 같으면 아내가 혼자 중얼거리던 밤이었습니다. 하지만 이번에는 달랐습니다. 남편이 먼저 차를 끓였습니다. 아내에게 건네지는 않았지만 아내의 찻잔에도 따뜻한 차를 채워두었습니다. 아내는 그것을 보고 처음으로 작게 미소 지었습니다. 남편은 그 미소를 보지 못했습니다. 아니, 본 척하지 않았습니다. 마을 사람들은 점점 그 부부에 대한 관심을 잃어갔습니다. 여전히 조용했고, 여전히 단정했으며, 여전히 탈이 없어 보였으니까요. 소문은 소문으로 끝났고, 사람들은 다른 이야깃거리를 찾아갔습니다. 하지만 그 집의 밤은 이어졌습니다. 등불 아래에서 두 사람은 각자의 방식으로 함께 있었습니다. 말하지 않았지만 외면하지도 않았습니다. 가까워지지도 멀어지지도 않는 거리를 지키며 겨울이 깊어갔습니다. 어느 날 밤 아내가 감기에 걸렸습니다. 기침이 심했지만 그녀는 여전히 그 자리에 앉으려 했습니다. 남편이 처음으로 말렸습니다. 오늘은 쉬시오. 괜찮사옵니다. 괜찮지 않소. 남편의 목소리에는 단호함이 있었습니다. 아내는 잠시 망설이다가 천천히 고개를 끄덕였습니다. 그리고 방을 나갔습니다. 남편은 홀로 남았습니다. 등불 아래 아내가 늘 앉아 있던 그 자리에 처음으로 그 자리에서 본 세상은 달랐습니다. 이 자리에서 아내는 무엇을 보았을까? 무엇을 생각했을까? 남편은 알 수 없었습니다. 하지만 헤아릴 수는 있었습니다. 누구에게나 홀로만의 시간이 필요하다는 것을, 빛조차 닿지 않는 곳에 묻어두어야 할 것들이 있다는 것을. 그날 밤 남편은 등불을 끄지 않았습니다. 아내가 돌아올 때까지 그 자리에서 기다렸습니다. 아내가 돌아왔을 때
남편은 조용히 자리를 비켜주었습니다. 두 사람은 눈을 마주쳤습니다. 처음으로, 진짜로. 그리고 둘 다 알았습니다. 이 침묵이 차가운 것만은 아니라는 것을. 때로는 침묵이 가장 따스한 말이 될 수 있다는 것을. 그날 밤 이후 등불은 여전히 켜졌습니다. 하지만 그 빛은 예전과 달랐습니다. 조금 더 부드러워 보였습니다. 세월은 강물처럼 흘렀습니다. 어느덧 두 사람의 머리에는 흰 서리가 내렸고 손등에는 세월의 흔적이 깊이 새겨졌습니다. 마을도 변했습니다. 젊은이들은 한양으로 떠났고 남은 이들은 점점 줄어들었습니다. 하지만 그 집의 등불만은 변하지 않았습니다. 밤이 되면 어김없이 켜졌고 그 아래에는 여전히 두 사람이 앉아 있었습니다. 말은 여전히 적었지만 이제는 말이 필요 없었습니다. 서로의 숨소리만으로도 넉넉했습니다. 그해 봄 아내가 쓰러졌습니다. 밭에서 돌아온 남편이 발견했을 때 아내는 마루에 주저앉아 있었습니다. 얼굴은 창백했고 손은 차가웠습니다. 임자. 남편이 처음으로 그렇게 불렀습니다. 수십 년을 함께 살면서 처음 내뱉는 호칭이었습니다. 아내는 희미하게 미소 지었습니다. 괜찮사옵니다. 조금 어지러울 뿐. 하지만 괜찮지 않았습니다. 의원은 고개를 저었습니다. 오래 버티지 못할 것이라 했습니다. 남편은 아무 말도 하지 못했습니다. 다만 아내의 손을 꽉 쥐었습니다. 아내는 그 손을 가만히 쓰다듬었습니다. 미안하오. 무엇이 미안하단 말이오. 오래 함께하지 못하여서요. 남편은 고개를 저었습니다. 목이 메어 말이 나오지 않았습니다. 아내는 병으로 자리에 눕게 되었습니다. 등잔은 여전히 같은 자리에 있었습니다. 하지만 이제는 누운 아내의 머리맡을 비추고 있었습니다. 남편은 그 옆에 작은 요를 깔고 밤낮으로 지켰습니다. 아내는 말이 없어졌습니다. 기력이 떨어져 말하기가 힘들어진 것입니다. 하지만 눈빛만은 여전히 또렷했습니다. 그 눈으로 남편을 바라보았습니다. 남편은 더 자주 방 안에 머물렀습니다. 아내에게 물을 먹이고 이불을 덮어주고 손을 잡아주었습니다. 예전에는 한 번도 하지 않았던 일들이었습니다. 어느 날 저녁, 남편은 처음으로 아내가 앉아있던 바로 그 자리에 대신 앉았습니다. 등불 바로 아래, 아내가 수십 년간 지켰던 그 자리에 앉아보니 보였습니다. 창문 너머로 보이는 풍경, 달빛이 비추는 마당, 바람에 흔들리는 나무, 그리고 멀리 아득하게 보이는 강물. 아, 그랬구나. 남편은 헤아렸습니다. 아내가 여기 앉아 무엇을 보았는지, 무엇을 그리워했는지, 그리고 그곳에서 소반 위에 숨겨져 있던 작은 한지 한 장을 발견했습니다. 오래된 종이었습니다. 모서리가 닳아 있었고 색이 발해 있었습니다. 편지가 아니라 글귀였습니다. 손을 떨며 펼쳐 읽었습니다. 말하지 못하여 미안하오. 하지만 말하지 않았기에 여기까지 올 수 있었나이다. 당신은 좋은 사람이오. 저를 묻지 않아 주어서 고맙소. 저를 내치지 않아 주어서 고맙소. 저를 기다려 주어서 고맙소. 이제야 말할 수 있을 것 같소. 당신과 함께여서 외롭지 않았나이다.
남편은 그제야 알았습니다. 그 침묵이 도망이 아니라 선택이었다는 것을. 말하지 않음으로써 지켜낸 것들이 있었다는 것을. 그리고 그 선택을 존중해준 자신에게 아내가 감사하고 있었다는 것을. 눈물이 떨어졌습니다. 종이 위로 한 방울, 두 방울. 남편은 조용히 종이를 접어 품에 넣었습니다. 그리고 아내가 누운 곳으로 다가갔습니다. 아내는 눈을 뜨고 있었습니다. 남편을 보고 있었습니다. 읽었소. 남편의 목소리는 떨렸습니다. 읽었소, 당신의 마음을. 아내의 눈에서 눈물이 흘렀습니다. 남편은 처음으로, 진짜로 아내를 안았습니다. 마른 몸이 품에 안겼습니다. 고마웠소. 당신도 함께 있어 주었어. 말없이 곁에 있어 주었어. 아내는 남편의 품에서 작게 고개를 끄덕였습니다. 그날 밤 남편은 등불을 끄지 않았습니다. 처음으로 아내의 손을 꽉 잡고 조용히 앉아 있었습니다. 아내의 숨소리를 들으며 그 손의 온기를 느끼며 석현이는 좋은 사람이었겠지요. 남편이 처음으로 그 이름을 입에 올렸습니다. 아내는 놀란 듯 남편을 보았습니다. 당신을 그토록 사랑했으니 좋은 사람이었을 것이오. 미안하오. 내가 그 사람만큼은 못 되었소. 아내는 고개를 저었습니다. 남편의 손을 꽉 쥐었습니다. 아니옵니다. 목소리가 작았지만 또렷했습니다. 당신은 당신이었나이다. 그것으로 넉넉했나이다. 남편은 더 이상 참을 수 없었습니다. 소리 내어 울었습니다. 아내도 함께 울었습니다. 수십 년간 흘리지 못했던 눈물이 그날 밤 모두 쏟아졌습니다. 다음 날 새벽 동이 트기 전 아내는 남편의 손을 잡은 채 조용히 눈을 감았습니다. 얼굴은 평온했습니다. 마치 오랜 여행을 마치고 집에 돌아온 사람처럼. 남편은 한참을 그대로 앉아 있었습니다. 아내의 손을 잡은 채로 등잔불은 여전히 타고 있었습니다. 그날 아침 등불이 다 타서 꺼졌을 때 남편은 천천히 일어났습니다. 창문을 열었습니다. 새벽 공기가 방 안으로 들어왔습니다. 방은 이상할 만큼 따스했습니다. 장례는 조용히 치러졌습니다. 마을 사람들이 모였고 남편은 묵묵히 예를 갖추었습니다. 그날 밤 남편은 처음으로 아내가 앉던 자리에 홀로 앉았습니다. 새 등잔에 불을 켰습니다. 그리고 품에서 그 글귀를 꺼냈습니다. 한참을 들여다보다가 남편도 한지를 꺼내 붓을 들었습니다. 당신, 이제야 말할 수 있을 것 같소. 나도 외롭지 않았소. 당신이 있어서 말하지 않아도 알고 있었소. 당신의 마음, 이제 그곳에서 그 사람을 만나거든. 내 안부도 전해주시오. 당신을 사랑한 사람이 여기 또 한 명 있었다고. 비록 서툴렀으나 끝까지 곁을 지켰다고. 그것만으로도 행복했다고. 글을 다 쓰고 남편은 조용히 미소 지었습니다. 등잔불은 여전히 타고 있었습니다. 그날 밤부터 남편은 매일 밤 그 자리에 앉았습니다. 등불을 켜고 가끔 편지를 썼습니다. 보내지 않을 편지를, 아내에게 전할 이야기를. 오늘의 이야기 여기까지입니다. 어떤 사연은 말하지 않았기에 끝까지 지켜질 수 있습니다.
어떤 사랑은 침묵 속에서 더 깊어집니다. 그리고 어떤 등불은 사람이 떠나도 그 빛은 남아 누군가의 가슴 속에서 끝없이 타오릅니다. 오늘 밤 당신 곁에 소중한 사람에게 오랜 침묵을 깨고 따뜻한 한마디 건네보는 건 어떨까요? 말하지 않으면 영영 전하지 못할 수도 있으니까요. 등불 아래에서 당신의 밤을 밝히는 이야기를 전하며 새로운 사연으로 찾아뵙겠습니다.